హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు ఈ హరే కృష్ణ ప్రభు స్క్రీన్ కనిపిస్తుందా? కనిపిస్తుంది ప్రభుజీ. కనిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. సో నిత్యం భాగవత సేవయ అనేటువంటి క్లాస్కి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా మరొకసారి స్వాగతం తెలియజేస్తున్నాము. సో ఈ ఎవ్రీడే శ్రీమద్ భాగవతం అనేటువంటి క్లాసుల్లో 4వ స్కందము అయినటువంటి గౌణ సృష్టి, అందులో 6వ అధ్యాయమైనటువంటి బ్రహ్మదేవుని అంటే ఆ బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట అన్నటువంటిది. హరే కృష్ణ. ఈరోజు 40 మరియు 41వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 40వ శ్లోకము. హరే కృష్ణ. సతోపలభ్యాగతమాత్మయోనిం సతోపలభ్యాగతమాత్మయోనిం
సతూఫలగతమాత్మయోని. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, వాయిస్ రావట్లేదు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ఇస్తున్నాను ప్రభుజీ. హరే కృష్ణ. ఇస్తున్నాను ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ. ప్రభుజీ హరే కృష్ణ. స్క్రీన్ వచ్చింది ప్రభుజీ. వినిపిస్తుందా మాతాజీ? కొద్దిగా బ్రేక్ అవుతుంది ప్రభుజీ. శ్లోకం చెప్తుందండి ప్రభుజీ, అప్పుడు తెలుస్తుంది క్లారిటీ. ఓకే మాతాజీ. హరే కృష్ణ. స్టార్ట్ చేసి హరే కృష్ణ. ఇప్పుడు వినిపిస్తుంది కదా క్లియర్ వాయిస్? హరే కృష్ణ. వినిపిస్తుంది ప్రభుజీ. ఓకే మరి ఒక్క నిమిషం. హరే కృష్ణ. మాతాజీ వినిపిస్తుందా ఇప్పుడు క్లియర్ గా? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 40వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సతూపలభ్యాఘతమాత్మయోనిం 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 సురాసురేషైరభివందితాంగ్రిః
సురాసురేషైరభివందితాంగ్రిః సురాసురేషైరభివందితాంగ్రిః उत्ताय चक्रे शिरसाभिवन्दनः उत्ताय चक्रे शिरसाभिवन्दनः उत्ताय चक्रे शिरसाभिवन्दनः मरहत्तम कस्य यतैव विष्णुः अरहत्तम कस्य यतैव विष्णुः अरहत्तम कस्य यतैव विष्णुः हरे कृष्ण सतोपलभ्यागतमात्मयोनिं सुरासुरेशैरभिवन्दितांग्रिः सतोपलभ्यागतमात्मयोनिं सुरासुरेशैरभिवन्दितांग्रिः उत्ताय चक्रे शिरसाभिवन्दन मरहत्तम कस्य यतैव विष्णुः उत्ताय चक्रे शिरसाभिवन्दन मरहत्तम कस्य यतैव विष्णुः हरे कृष्ण మొత్తం శ్లోకం सतोपलभ्यागतमात्मयोनिं सुरासुरेशैरभिवन्दितांग्रिः उत्ताय चक्रे शिरसाभिवन्दनमर्हत्तम कस्य यतैव विष्णुः हरे कृष्ण रामनारायण चौधरी प्रभु वैएस लक्ष्मी माता जी हरे कृष्ण प्रभु जी सतोपलभ्यागतमात्मयोनिं सुरासुरसैरभिवन्दितांग्रिः उत्ताय चक्रे शिरसाभिवन्दन मर्हत्तमः कस्य यतैव विष्णुः। हरे कृष्ण प्रभु जी प्रणामाल प्रभु जी सतोपलभ्यागतमात्मयोनिं सुरासुरेशैरभिवन्दितांग्रिः
उत्थाय चक्रे शिरसाभिवन्दनम् अर्हत्तमः कस्य यथैव विष्णुः। हरे कृष्ण प्रभुजी। హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావం చూద్దాము. హరే కృష్ణ. సహా సహా శివుడు, శివుడు తు కాని, కాని ఉపలభ్య ఉపలభ్య గాంచి, గాంచి ఆగతం ఆగతం వచ్చిన, వచ్చిన ఆత్మయోనిం బ్రహ్మదేవుడు, బ్రహ్మదేవుడు సుర అసుర ఈశైః దేవదానవులయందు పరమశ్రేష్ఠుడు, అభివందిత ఆంగ్రిః యవ్వాని పాదములు అర్చనీయములో, తాయ లేచి నిలబడి, చక్రే కావించెను, శిరస శిరము వంచి, అభివందనం వందనము, అర్హత్తమః వామనదేవుడు, కశ్య కశ్యపుని యొక్క, యథా శ్రీకృష్ణ యథా ఏవా వలే విష్ణుః విష్ణువు. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదుకి జై. శివుని పాద పద్మములు దేవదానవులు ఇరువురి చేతను అర్చింపబడునట్టివి. అంతటి మహోన్న స్థితి కలవాడియును బ్రహ్మదేవుని గాంచినంతట అతడు వెంటనే లేచి నిలబడి వామనదేవుడు కశ్యపమునికి వందనమునర్చినట్లు వంగి నమస్కరించెను. హరే కృష్ణ. రామకృష్ణ ప్రభు. ఓకే. హరే కృష్ణ. భాష్యం సార్. భాష్యం బై శ్రీల ప్రభుపాద్ కి జై. కశ్యపముని జీవతత్వములకు చెందినట్టివాడు, కాని అతడు విష్ణు అవతారముకు వామనదేవుని పుత్రునిగా వడసి ఉండెను. ఆ విధముగా విష్ణువు దేవదేవుడే అయినను కశ్యపమునికి వందనములు కావించెను. అదే విధముగా శ్రీకృష్ణ భగవానుడు బాల్యమున తల్లిదండ్రులైన నంద యశోదులకు వందనములు కావించెడివాడు. అదే రీతిగా కురుక్షేత్ర రణ సమయమున అతడు ధర్మరాజు పాదములను స్పృశించెను. ధర్మరాజు పెద్దవాడగుటయే దానికి కారణము. అనగా పెద్దలకు ఏ రీతి వందనముల నొసగి గౌరవించవలెనో శ్రీకృష్ణుడు, శివుడు, ఇంకొందరు భక్తులు పరమోత్కృష్టమగు స్థానము కలవారయ్యును ఆచరణాత్మకంగా చేసి చూపిరి. తనకు బ్రహ్మదేవుడు తండ్రి అయిన కారణమున, అనగా వామనునకు కశ్యపముని తండ్రి అయినట్లు శివుడు అతనికి వందనములు నొసగెను. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సో శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 41వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తథా పరే సిద్ధ గణా మహర్షిభిః
तदा परे तथा परे सिद्धगणा महर्षिभिः तदा परे सिद्धगणा महर्षिभिः तदा ये वै समन्तादनुनीललोहितम् ये वै ये वै समन्दादनुनीललोहितम् ये वै ये वै समन्दादनुनीललोहितम् नमस्कृता प्राह शशाङ्कशेखरम् नमस्कृत प्राह शशाङ्कशेखरम् नमस्कृत प्राह शशाङ्कशेखरम् कृत प्रणामं प्रहसन्निवात्मभूः कृत प्रणामं प्रहसन्निवात्मभूः कृत प्रणामं प्रहसन्निवात्मभूः हरे कृष्ण तथा परे सिद्धगणा महर्षिभिः ये वै समन्दादनुनीललोहितम् तथा परे सिद्धगणा महर्षिभिः ये वै समन्तादनुनीललोहितम् तदा नमस्कृत प्राह शशाङ्कशेखरम् कृत प्रणामं प्रहसन्निवात्मभूः नमस्कृत प्राह शशाङ्कशेखरम् कृत प्रणामं प्रहसन्निवात्मभूः हरे कृष्ण మొత్తం శ్లోకం तथा परे सिद्धगणा महर्षिभिः ये वै समन्तादनुनीललोहितम् नमस्कृत प्राह शशाङ्कशेखरम् कृत प्रणामं प्रहसन्निवात्मभूः तदा
హరే కృష్ణ బాల సరస్వతి మాతాజీ, వసంతబాయి మాతాజీ, శశికళ మాతాజీ చదవండి. ముగ్గురు చదవండి. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. ప్రణామాలు. తదా పరిసిద్ధగణా మహర్షిభిః ఏ వై సమంతదనునిత్యం నమస్కృత్య ప్రాహసశేఖరం కృత ప్రణవం నివాసవాత్మాభూః. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తథా పరే సిద్ధగణా మహర్షిభిః ఏ వై సమంతాదనునీలలోహితం నమస్కృతా ప్రాహ శశాంకశేఖరం కృత ప్రణామం ప్రహసన్నివాత్మభుః. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. తదా పరే సిద్ధగణా మహర్షిభిః ఏ వై సమంతాదనునీలలోహితం నమస్కృత ప్రాహ శశాంకశేఖరం కృత ప్రణామం ప్రహసన్నివాత్మభూః. ధన్యవాదాలు ప్రభుజీ. హరే మాధవి కృష్ణ. నీలప్ మాతాజీ, మాధవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. తథా పరే సిద్ధగణా మహర్షిభిః ఏ వై సమంతాదనునీలలోహితం నమస్కృతః ప్రాహ శశాంకశేఖరం కృత ప్రణామం ప్రహసన్నివాత్మభూః. హరే కృష్ణ ప్రభు. హరే ధన్యవాదాలు. కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావం చూద్దాము. హరే కృష్ణ. తథా తథా అట్లే, అట్లే అపరే అపరే ఇతరులు, ఇతరులు సిద్ధగణాః సిద్ధులు, సిద్ధులు మహర్షిభిః మహర్షులతో సహా ఏ ఎవరైతే పై నిక్కముగా సమంతాత్ అన్ని వైపుల నుండి అను పిమ్మట నీలలోహితం శివుడు నమస్కృతః నమస్కరించిరి ప్రాహ పలికెను శశాంకశేఖరం శివునితో కృత ప్రణామం వందనములు కావించినట్టి ప్రహసన్ నవ్వుచు ఇవా వలే ఆత్మభూహు బ్రహ్మదేవుడు. హరే కృష్ణ. శివునితో పాటు ఆసీనులై ఉన్న నారదాది మహర్షులు కూడా బ్రహ్మదేవునికి వందనములు కావించిరి. ఆ రీతిని చింపబడిన పిమ్మట అతడు నవ్వుచు శివునితో ఇట్లు పలికెను. భాష్యము. విశాలవతి మాతాజీ. ఓకే. హరే కృష్ణ. విశాలవతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. చదువుతారా మాతాజీ భాష్యం? చదువుతాను ప్రభుజీ. చదవండి. హరే కృష్ణ. భాష్యంపై శ్రీల ప్రభుపాద
శ్రీల ప్రభుపాదికి జై. కశ్యప ముని జీవతత్వముకు చెందినట్టు వాడు, హరే కానీ కృష్ణ అతడు మాతాజీ. విష్ణు అవతారం నలభై మూడవ మాతాజీ ఎక్కడ ఉన్నారు మీరు? 41వ శ్లోకం. 41వ శ్లోకానికి సంబంధించిన భాష్యము. సారీ శివుడు సులభముగా నుంచి. భాష్యము శ్రీల ప్రభుపాదికి జై. శివుడు సులభంగా సంతృష్టి చెందినట్టు వాడే గాక అతి శీఘ్రముగా క్రుద్ధుడు కూడా కాగలడని ఎరిగి ఉన్నందున బ్రహ్మదేవుడు దరహాసం చేయుచుండెను. భార్య గతించినందువలనను దక్షించి అవమానింపబడిన కారణమును శివుడు కోపం గూని ఉండవచ్చునని అతడు వెరుగు చెందెను. తన భయమును కప్పిపుచ్చుకొనుటకు అతడు నవ్వుచు శివునితో ఇట్లు పలికెను. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ, ధన్యవాదాలు. సో ఇక్కడ చెప్పబడుతూ ఉన్నట్లుగా ఈ విధంగా ఆ 2 శ్లోకాలకు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్య పాదాయ నితాయ కృపా ప్రదాయినే గౌరకథాదామదాయ నగర గ్రామ తారిణే. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము అయినటువంటి ఈ అధ్యాయంలోని 40 మరియు 41 శ్లోకాలను ఈరోజు మనం చూస్తూ ఉన్నటువంటిది. సో మరి హరే కృష్ణ. ఇంతకు పూర్వపు శ్లోకాలలో మనం చూసినటువంటి అంశాలు చూసినట్లయితే ఒకసారి ఇక దేవతలు బ్రహ్మ ఇంద్రాది వాళ్ళందరూ కూడా కైలాసమునకు వచ్చి శివుడు ఆసీనుడై ఉన్నటువంటి ఆ స్థానాన్ని చూసి, అంటే వటవృక్షం కింద ఆయన కూర్చుని ఉన్నటువంటి, ముఖ్యంగా జింక చర్మంపై ఆసీనుడై ఉన్నటువంటి, తపాన్ని ఆచరిస్తూ ఉన్నటువంటి, శరీరమంతా భస్మ లేపనాలతో ఉన్నటువంటి, సంధ్యా సమయంలో కనిపిస్తూ ఉన్నటువంటి మేఘం వలె గోచరిస్తూ ఉన్నటువంటి, దర్భాసనంపై కూర్చున్నటువంటి మరి ఆ శివుడు
ముఖ్యంగా నారదుడికి పరతత్వాన్ని గురించి బోధిస్తూ ఉన్నటువంటి విషయంలో ఆయన వీరాసనంపై కూర్చున్నటువంటి తర్కముద్రను దాల్చి ఉన్నటువంటి స్థితిలో వారందరూ కూడా అంటే ఆ ఋషులు ఇంద్రాది దేవతలు చూసి ఆయనకు ముకులిత హస్తులై వందనాలు వసిగినటువంటి విషయాన్ని మనం చూసాం. సో మరి ఆ విధంగా ఆయన ధ్యానమగ్నుడై అంటే తపస్సు చేస్తూ ఉన్నటువంటి వాడై పరతత్వాన్ని గురించి తెలియచేస్తూ ఉన్నటువంటి వాడు. ఆ విధంగా అటువంటి శివుణ్ణి వాళ్ళందరూ కూడా దర్శించుకున్నటువంటి క్రమం మనం ఇంతకుముందు చూసినటువంటిది. ఆ ఇంద్రాది దేవతలు వాళ్ళందరూ కూడా ఆయనకు వందనాలు అర్పించినటువంటి విషయాన్ని కూడా మనము చూసాం. ఇంకా కొనసాగింపుగా మనము ఈరోజు ఈ శ్లోకాలలో చూస్తూ ఉన్నటువంటి అంశాలను చూసినట్లయితే సో ఇంకా ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి సతూపలభ్యాగతమాత్మయోనిం సురాసురేషైరభివందితాంగ్రిః ఉత్తాయ చక్రే శిరసాభివందనః అర్హత్తమకస్య యతైవ విష్ణుః. ఎప్పుడైతే ఆ విధంగా పరతత్వాన్ని బోధిస్తూ నారదుడికి వాళ్ళకి అందరికీ కూడా చెప్తూ ఉన్నటువంటి శివుణ్ణి వాళ్ళు దర్శించుకుని ఆ దేవతాగణం ఇంద్రాది దేవతలందరూ కూడా ముకులిత హస్తులై ఆ శివుడికి వందనాన్ని సమర్పించి జరిగినటువంటి తదుపరి ఇక ఆ శివుడు ఇక్కడ చెప్తున్నటువంటి సాహ అంటే శివుడు. మరి ఇక్కడ సాతూపలభ్యాగతమాత్మయోనిం ఆత్మయోనిం ఆగతం ఆత్మయోనిం ఆ ఇంద్రాది దేవతలతో పాటుగా వచ్చినటువంటి ఆ బ్రహ్మదేవుడు ఇక్కడ ఆగతం ఆత్మయోనిం అని చెప్పబడినటువంటి ఉపలభ్య గాంచి అట శివుడు మరి ఆ ఇంద్రాది దేవతలతో పాటుగా వచ్చినటువంటి బ్రహ్మదేవుడిని చూసి ఎటువంటి బ్రహ్మదేవుడు చెప్తున్నారు ఇక్కడ ఆత్మయోనిం అని పిలువబడేటువంటి ఆయన ఎటువంటి వాడు సురేషైః అంటే ఆ అసుర అందరిలో కల్లా శ్రేష్ఠుడైనటువంటి వాడు అయిన ఆ బ్రహ్మదేవుణ్ణి గాంచి దేవదానవుల యందు పరమశ్రేష్ఠుడైనటువంటి ఆ బ్రహ్మదేవుణ్ణి చూసినటువంటి శివుడు ఇక్కడ అభివందిత ఆంగ్రిః ఉత్తాయ చక్రే శిరసాభివందనః. సో మరి యవ్వాని పాదములు అర్చనీయములో అటువంటి ఆ దేవదానవుల యందు పరమశ్రేష్ఠుడైనటువంటి ఆ బ్రహ్మదేవుడిని చూసి ఇక శిరసాభివందన మరహత్తమ కస్య యతాయేవ విష్ణుః. సో ఈ శివుడు ఏ విధంగానైతే విష్ణు భగవానుడు మరి కశ్యప మునికి వందనాలు సమర్పించాడో అదేవిధంగా ఆ బ్రహ్మదేవుడికి కూడా శివుడు వందనాలు అర్పించాడు అని చెప్తున్నారు. ఇక్కడ శివుని యొక్క పాద పద్మములు దేవదానవులందరి చేతను అర్చింపబడినట్టువి. అటువంటి మహోన్నత స్థితి కలవాడైనప్పటికీ కూడా శివుడు బ్రహ్మదేవుడు రావడాన్ని గమనించినంతటా అతడు లేచి అంటే ఆ శివుడు లేచి నిలబడి ఏ విధంగానైతే విష్ణు భగవానుడు వామనదేవుని అవతారంలో వచ్చినప్పుడు కశ్యపమునికి వందనాలు సమర్పించాడో అదేవిధంగా శివుడు కూడా తనకు అక్కడికి వచ్చినటువంటి బ్రహ్మదేవుడిని గాంచినంతటా ఆయనకు వందనాలు సమర్పించాడు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది మైత్రేయ ముని చెప్తూ ఉన్నాడు.
అంటే వాస్తవానికి ఏంటి ఇక్కడ శివుడి యొక్క స్థానము బ్రహ్మదేవుడి యొక్క స్థానం కంటే ఉన్నతమైనటువంటిది. అయినా కూడా ఎలాగైతే విష్ణు భగవానుడు దేవాది దేవుడైనటువంటి వాడు తనకు మరి తండ్రిగా ఆయన ఉన్నటువంటి కశ్యప మునికి అంటే పెద్దవాళ్ళైనటువంటి వారిని ఎలా గౌరవించాలి అనే విషయాన్ని మనకి ఆ విష్ణు భగవానుడు శివుడు మార్గదర్శకులుగా మనకు చూపెడుతున్నారు అనేటువంటిది ఇక్కడ ఈ శ్లోకంలో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి. ఎందుకంటే ఆ కశ్యప ముని జీవతత్వానికి చెందినటువంటి వాడు, కానీ అతడు విష్ణు అవతారమగు వామదేవునికి వామదేవుణ్ణి పుత్రుడిగా బడిసి ఉన్నాడు. అంటే వామనుడు ఆ కశ్యప ముని యొక్క పుత్రుడిగా వచ్చినటువంటి వాడు కనుక ఆ విధంగా విష్ణువు దేవదేవుడే అయినప్పటికీ కూడా కశ్యప మునికి వందనాలు కావించడం జరిగింది. ఎందుకంటే పెద్దవాళ్ళని గౌరవించేటువంటి విధంగా. అలాగే ఇంకా మనకి చెప్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు, శ్రీకృష్ణ భగవానుడు కూడా బాల్యమునందు మరి తనకు తల్లిదండ్రులుగా ఉన్నటువంటి ఆ నంద యశోదలకు కూడా వందనాలు కావించినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. అలాగే శ్రీకృష్ణ భగవానుడు కురుక్షేత్ర రణరంగమునందు ఆ సమయంలో ఆయన ధర్మరాజు యొక్క పాదాలకు కూడా నమస్కరించినటువంటి విషయాన్ని చూపెడుతున్నారు. కారణం ఏంటంటే ధర్మరాజు ఆయన కంటే పెద్దవాడు వయసులో అక్కడ. ఎందుకంటే శ్రీకృష్ణ భగవానుడు అర్జునుడు దాదాపుగా సమవయస్కులుగా ఉన్నటువంటి. సో ఆ విధంగా చూసినట్లయితే ధర్మరాజు తనకంటే పెద్దవాడు కనుక ఆయనకు ఆయన యొక్క పాదాలను స్పృశించినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. సో అంటే మనం ఇక్కడ ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి మన యొక్క శాస్త్ర విధానాలను అనుసరించి పెద్దలను ఏ రీతికి మనము వందనాలు వసిగి గౌరవించవలెనో అనేటువంటిది ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు, అలాగే ఆ శివుడు, అలాగే ఇంకా కొందరు భక్తులు కూడా పరమోత్కృష్టమైనటువంటి స్థానములందు ఉన్నటువంటి వారైనప్పటికీ కూడా ఆచరణాత్మకంగా చేసి చూపినటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు వారు చెప్తారు, మహాత్ములు అంటే మహోత్కృష్టులైనటువంటి వాళ్ళు ఏ మార్గాలను ఆచరించి చూపెడతారో అదే మార్గాన్ని ఇతరులు కూడా అనుసరిస్తూ ఉంటుంటారు. కాబట్టి అర్జున, మరి క్షత్రియుడిగా నీవు యుద్ధం చేయవలసినటువంటిది. సో కనుక నీ ధర్మంగా యుద్ధం చెయ్యి అని చెప్తున్నారు. ఎందుకంటే ఒకవేళ నీవే మరి ఆ క్షత్రియుల్లో ఉత్తముడు అయినటువంటి భరతర్షభ అని కూడా పిలుస్తాం, భరత వంశంలో శ్రేష్ఠుడు అయినటువంటి నీవే యుద్ధం చేయకుండా వదిలివేస్తే మిగిలినటువంటి క్షత్రియులు కూడా అవసరమైనటువంటి సమయంలో యుద్ధం చేయకుండా ఉంటారు. కనుక మార్గదర్శి అయినటువంటి వాడిని మహాత్ములను ఇతరులు అనుసరిస్తూ ఉంటుంటారు. కనుక మరి ఇక్కడ మనకి ఆ విధానాలను శ్రీకృష్ణ భగవానుడైనా శివుడైనా అయినా ఇంకా కొంతమంది పరమోత్కృష్టమైనటువంటి స్థానమును కలిగినటువంటి భక్తులైనా ఆచరణాత్మకమైనటువంటి ఇక్కడ మనము చూడవచ్చు. ఎందుకంటే మనం వందనాలు సమర్పిస్తే మనకు గురువులైనటువంటి వారు కూడా తిరిగి మనకి వందనాలు సమర్పిస్తుంటారు. అక్కడ ఉద్దేశం ఒకటి ఏంటంటే అందరి ఉదయాలలో ఉన్నటువంటి ఆ భగవంతుడిని దర్శించుకుంటూ పరమాత్ముడికి వందనాలు అర్పించినట్లుగా భావించవచ్చు. గురువు మనకి పెద్దవాళ్ళు, మనకంటే పెద్దవాళ్ళు మనకి వందనాలు అర్పించినట్టు ఆ భావనతో మనం ఉన్నప్పుడు మనకి అది ఇబ్బందికరం కాకుండా ఉంటుంది. సో కాబట్టి మరి ఇక్కడ శివుడు కానీ శ్రీకృష్ణ భగవానుడు కానీ ఇంకా కొంతమంది భక్తులు ఆచరణాత్మకమైనటువంటి మార్గాన్ని మనకు చూపెట్టారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో అందుకే మరి శివుడికి వాస్తవానికి ఇక్కడ బ్రహ్మదేవుడు తండ్రి, ఆ కారణంగానే ఇక్కడ ఈ పోలిక మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎలాగైతే వామనుడికి విష్ణు భగవాను యొక్క అవతారమైనటువంటి వామనుడికి కశ్యపముని తండ్రి అయినట్లుగా శివునికి ఆ బ్రహ్మ కూడా ఇక్కడ తండ్రి. సో కనుకనే శివుడికి అంటే శివుడు ఉన్నతమైనటువంటి స్థానంలో ఉన్నప్పటికీ కూడా పెద్దవాడుగా ఉన్నటువంటి తన తండ్రిగా అయినటువంటి ఆ బ్రహ్మదేవునికి ఆయన వందనాలు అర్పించారు అని చెప్తున్నారు. సో అదే క్రమంలో ఎప్పుడైతే శివుడు ఆ విధంగా బ్రహ్మదేవుడికి వందనాలు అర్పించారో
ఆయనతో పాటు ఆసీనులై అక్కడ ఉన్నటువంటి ఆయన్ని పరివృతమై ఉన్నటువంటి ఇతరులు కూడా జరుగుతున్నటువంటి విషయాన్ని తదుపరి శ్లోకంలో చెప్తున్నారు. తథా పరే సిద్ధగణా మహర్షిభిః ఏ వై సమంతాదను నీలలోహితం. తథా అంటే అట్లే, అపరే ఇతరులు కూడా. ఎవరా ఇతరులు? ఆయన చుట్టూ ఉన్నటువంటి ఆ సిద్ధగణము, మహర్షులు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా ఆ శివునికి అన్ని వైపులా ఉన్నటువంటి ఇక్కడ చెప్తూ ఉన్నటువంటి సమంతాదను నీలలోహితం, ఆ శివుడి చుట్టూ పరిహృతమై ఉన్నటువంటి వాళ్ళందరూ కూడా నమస్కృత ప్రాహ శశాంక శేఖరం కృత ప్రణామం ప్రహసన్నివాత్మభూః. సో ఇక్కడ శశాంక శేఖరం అంటే శివుడు. శశాంక అంటే చంద్రుడు. చంద్రుడిని తనది ఇది చేసినట్టు. సో శశాంక శేఖరం అంటే శివుడిని ఇక్కడ సంబోధిస్తున్నటువంటిది. సో శివుడు ఏ విధంగా అయితే వందనాలు అర్పించాడో ఆ విధంగానే మిగతా వాళ్ళందరూ కూడా ఆయనకు వందనాలు అర్పించటము. అలాగే ఇక ఆ విధంగా వందనాలు అర్పించిన పిమ్మట ఆ బ్రహ్మదేవుడు ఇక్కడ చెప్తున్నారు కృత ప్రణామం ప్రహసన్నివాత్మభూః. ఆత్మభూః అంటే బ్రహ్మదేవుడు. ఆ బ్రహ్మదేవుడు ఏ విధంగా అయితే శివుడు ఆ శివునితో పాటు అక్కడ ఉన్నటువంటి మహర్షులు, నారదాది మహర్షులు అందరూ కూడా బ్రహ్మదేవుడికి వందనాలు కావించారట. ఆ విధంగా వందనాలు అర్పించిన పిమ్మట తదుపరి ఇక బ్రహ్మ ప్రహసన్ ఇవ అంటే నవ్వుచు కృత ప్రణామం, తిరిగి ఆయన శివుడు వందనాలు అర్పించాడు కదా, తిరిగి ఆయనకు కూడా ఈయన వందనాలు సమర్పించాడు అని చెప్తున్నారు. అక్కడ శివునితో పాటుగా ఆసీనులై ఉన్నటువంటి వారందరూ కూడా ఎవరు? నారదాది మహర్షులు, సిద్ధులు, వాళ్ళందరూ కూడా శివునితో పాటుగా బ్రహ్మదేవునికి కూడా వందనాలు అర్పించడం జరిగింది. ఆ విధంగా ఆ వందనాలను స్వీకరించినటువంటి బ్రహ్మ నవ్వుతూ ఆయనకి వందనాలు అర్పించి ఇట్లు ఆ విధంగా పలకసాగాడు. ఏంటంటే వచ్చినటువంటి కార్యాన్ని చెప్పడానికి బ్రహ్మ ప్రయత్నం చేస్తూ ఉన్నాడు. మరి ఇక్కడ ఆయన ఎందుకు అలా నవ్వుతూ ఒక రకంగా ఈ నవ్వడంలో ఉన్నటువంటి అంతరార్థాన్ని శ్రీల ప్రభుపాదులు వారు మనకి ఇక్కడ భాష్య రూపంలో చెప్తూ ఉన్నారు. శివుడు సులభంగా సంతుష్టి చెందేటువంటి వాడే కాకుండా అతి శీఘ్రంగా క్రద్దుడు కూడా కాగలడు అని ఎరిగి ఉన్నందున బ్రహ్మదేవుడు దరహాసం చేయుచుండెను అని చెప్తున్నారు. సో ఎందుకంటే బ్రహ్మ నవ్వుతూ, మనం కూడా కొంచెం ఎదుటి వాళ్ళని చూడగానే మామూలుగా ఉండేదానికంటే నవ్వుతూ కనిపించామనుకోండి, ఎదుటి వాళ్ళకు కూడా కొంత ఆటోమేటిక్గా వాళ్ళలో ఆ నవ్వు భావన వస్తూ ఉంటుంది. ఎందుకంటే శివుడు ఆల్రెడీ తన భార్య అయినటువంటి సతీదేవి దేహత్యాగం చేసినటువంటిది సంఘటన అతనికి గుర్తు ఉంది. ఇంకా అలాగే మరి దక్షుడి చేత అవమానింపబడినటువంటి కారణంగా ఆయన కోపంతో ఉన్నటువంటిది ఆల్రెడీ చూశాడు. ఆ కోప ఫలితంగా దక్షుడి యొక్క యజ్ఞము భగ్నం చేయబడింది. దక్షుడు కూడా సంహరించబడ్డాడు ఆయన యొక్క అంశ అయినటువంటి వీరభద్రుడి చేత. మరి ఆ విషయాన్ని చాలా తెలిసి ఉన్నటువంటి వాడు. ఎందుకంటే శివుడు బోళాశంకరుడు, అశుతోష్కుడు అయినప్పటికీ కూడా శీఘ్రంగానే కోపాన్ని కూడా ప్రదర్శించగలిగేటువంటి వాడు. ఆ విషయం బ్రహ్మదేవుడికి చాలా ఈజీగా తెలుసు. ఎందుకంటే ఆ రౌద్రం ద్వారా, బ్రహ్మ యొక్క రౌద్రం ద్వారానే ఉత్పన్నమైనటువంటి వాడు రుద్రుడు కదా. సో కనుక ఆ విషయాన్ని తెలిసినటువంటి బ్రహ్మ తాను కొంచెం జాగ్రత్త పడుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. నవ్వుకుంటూ శివునికి వందనాలు అర్పించి శివుడితో మాట్లాడుతూ ఉన్నాడు.
తన విషయాన్ని ఇక పలకబోతూ ఉన్నాడు, శివునితో ఇలా మాటలు కొనసాగిస్తూ ఉన్నాడు నవ్వుకుంటూ. అంటే ఒక రకంగా శివుడు సులభంగానే క్రద్దుడు కాగలడు. ఎందుకంటే ఇప్పుడు ఇంతకు ముందు చెప్పినట్లుగా ప్రశాంతమైనటువంటి వాతావరణంలో తపస్సు చేస్తూ మరి నారదాది మహర్షులకు పరతత్వాన్ని గురించి బోధిస్తూ ఎంతో ప్రశాంతవంతుడుగా ఉన్నటువంటి, గంభీరంగా ఉన్న కాలం వలె గోచరిస్తూ ఉన్నాడు అనేది చూసాం. కానీ ఆయన వెంటనే కోపాన్ని కూడా ప్రదర్శించగలడు. ఎందుకంటే ఇక్కడ మరి అక్కడికి వచ్చినటువంటి వాళ్ళలో ఆయనకు అవమానం జరుగుతూ ఉన్నప్పుడు చూసినటువంటి వాళ్ళు కూడా ఉన్నటువంటి వాళ్ళు. సో అలా ఉపేక్షించినటువంటి వారు, అలాగే మరి తన సతీమణి అయినటువంటి సతీదేవి దేహత్యాగం చేస్తూ ఉన్నప్పుడు కూడా అక్కడ ఉన్నటువంటి వాళ్ళందరూ అక్కడికి రాగానే, వాళ్ళని చూడగానే మరొకసారి వెంటనే శివుడు రుద్రుడు అవుతాడేమో, శివుడు క్రద్దుడు కాగలడేమో అనేటువంటి భయం కూడా ఆ బ్రహ్మలో ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నాను. సో కనుకనే తనలో ఉన్నటువంటి భయాన్ని కప్పిపుచ్చుకునేటువంటి ప్రయత్నంలోనే ఆ బ్రహ్మ నవ్వుతూ శివుడితో మాట్లాడుతూ ఉన్నాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో మరి నవ్వుతూ ఆ బ్రహ్మ శివుడితో ఏ విషయాలను సంవాదం చేస్తాడో రేపటి శ్లోకాల నుండి 42వ శ్లోకం నుండి మనము చూడవచ్చు.